여러분 추천, 구독 오네가이시마스. 부탁드립니다. 잠깐만. 뭐야? 귀여워. 알아요. 간지러워. 잠깐만. 간지러워. 잠깐만. 배불러. 아나타토 오사케노 미타이다. 아니야. 왜? 아나타토 토사에도 미타이다. 지금. 릴렉스. 아나타토 오사케노 미타이다. 아나타노 오사케노 미타이다. 아빠 좀. 나시키상? 제발. 아나타토 거기다 니콜. 제발. 시간. 왜? 나마비루 데스. 나마비루 아니야? 나마비루야. 나마비루. 등지 5님 333개. 333. 333개. 통 큰 거. 사실. 와. 등지 원님. 333개를 쏘자마자 이게 화장실을 간다고. 에헤. 등지 5님, 좀 기다려봐. 등지 5님, 좀 기다려봐. 올 수 있어, 오고 있어. 오고 있어. 조도 선생님 10개 또 감사합니다. 고마워요. 입술 왜 닦냐고요? 밥 다 먹었으니까 입술 닦지. 내가 뭐 다른 거 하려고 입술 닦았나봐. She's coming. She's coming. 맛있는 인생의 행복. 나치키미타 이나 가와이오 나토 노모 노하 와타시노 진세인 시아와세다. 졸라 길어. 졸라 길어. 졸라 길어. 이게 뭐야? 뭐? 나치키. 나치키 미타 이나와가이 온나토 노무노 하바타노 진세니 시아와세다. 아니야. 나
나츠키 みたいな。ナチキみたいな。可愛い女と飲むの。私の人生に幸せだ。は 아니야. 와. 私の人生に幸せだ。 잠깐만. 飲むのは私の人生に幸せだ。幸せだ。夏希。ガバボ。もう。それ。Forget? I'm not forget. ガバボ。なあ。パリ。パリ。OK? ダストボックス。ダストボックス。パリ。왜? 우리 지놈님이 100개로 통큰뱅글 감사합니다. 이야, 지놈님 나이스. 오! 뭐야? 뭐지? 이거 봐. 뭐야? 조심해라. 그럴 마음은 없었는데. 빠진이야, 나. 야, 그래. 빠진이야, 빠진. 조심해. 먹어. 어떡해? 진짜. 엄마가 뭐야? 엄마가 나중에 엄마가 이거 뭐야 하면 엄마 택시 또. 오케이. 알았어. 다행이다. 나츠키-짱, 스윗オウよ. 뭐야 이거? 나츠키-짱, 스윗オウよ. 뭐야? 나츠키 이짱 스윗オウよ 뭐야? 응? 있지만? 있죠? 진짜. 응? 알로? 몰라. 뭐야 이거? 왜 그래? 몰라. 아니? 모르는데? 예. 아니? 미쳐. 얘가 오늘 이상하게 미쳐있네. 됐다. 얘 조만간에 방송 데뷔할 것 같은데. 응? BJ 나츠키. 데뷔? 데뷔. 오늘 데뷔? 얘 조만간 데뷔할 것 같은데. 할 수 있어. 이마보소. 이마보소. 이마? 이마보소? 이마 보라고. 이마. 이마? 축하. 나츠키 바리바리 스윗 오요. 잠깐만. 빨리 먹어.
나 지금 바리바리 스윗호요. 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 나 지금 바리바리 스윗호요. 아니야. 바리바리 스윗어요. 아, 바리바리 스윗어요. 나 지금 바리바리 스윗호요. 네네네. 바리바리 스윗호요. 스윗어요. 야, 바리 스윗어요. 그치? 바리바리 스윗어요 아니야. 요. 아, 진짜. 아, 개웃기네. 아우, 야. 아, 나는 제주도 와서 웃기만 한다, 진짜. 아. 내가 행복하네. 아, 내가 다 행복하다. 아. 대륙 엔터테인먼트 1호입니다. 안내님 어서오세요. 아프리카 스탑. 와. 제주도 계속 있을 거예요. We don't go back to Seoul. 아, 진짜? 나, 파리파리 후쿠오카. You cannot go to Fukuoka. 티켓도 있어요? 티켓도 있어요, 비행기. 어떻게? 너 패스포트 오빠가. 투 있어요, 투. 아. 진짜 궁금해. 부끄러워. 프론트 여자가 왕, 그 여자 일만. 따라라라라라 따라라라라 따라라라 따라라 따라라라라라 따라라라 따라라라 따라라. 내가 뭘 해도 얘는 따라하네. 이런 모습이 참, 이게 어떻게 보면 방송이 리액션이라는 건데 리액션 최고다. 최고다 진짜. 최고다. 이런 애를 본 적이 없어. 와, 진짜. 오빠가 더스터, 더스터. 응? 더스터. 더스터. 마술 보여줄게. 마술? 응, 마술. 매직. 오케이. 매직. 마술. 딱 하면 이게 확 올라갈 거야. 아, 진짜? 응. 여기지. 응. 봐봐. 내려와. 잠깐만. 잠깐만. 오빠. 다시 한 번만. 잘 봐. 잘 봐야 돼. 오케이. 여기 있잖아. 진짜?ちょっと待って。ちょっと待って。이거 쉽지 않아. 힘들어.ちょっと待って。わからん。오케이, 여기까지. わからん。아, 잠깐만. 요크 밑에. 진짜? 고스트? 진짜? 오빠 제발 다시 한 번. 응? 오빠 대박. 가르쳐주세요. 내가 하루에 2번밖에 못해. 아, 진짜? everyday, only 2 times. 2번. 처음이야. 가끔 마지크. 얼음 많은 눈도 100개 감사. 잠깐만. 제발. 어떡해. 잠깐만.
아, 오빠. 어. 아, 아니지. 이게, 있잖아. 네. 딱 할 때, 쫙 이렇게 되는 거야. 아, 진짜? 어. 아, 오케이. 딱 하고 아, 이렇게 되고. 잠깐만. 딱 이렇게 할 때, 네, 내가 스타트. 딱 이렇게 되는 거야. 내가 스타트, 오케이. 아, 근데 오늘은 안 돼. 오늘은 더 이상 안 돼. 2번 끝났어. everyday only 2번. 오늘 더 이상 안 돼. 여러분, 알겠어? 내가 내 옛날에 방송할 때 여기 방송에서 보여줬다. 방송 막 사람들 막 장난 아니야. 진짜? 나 처음이야. 대박, 오빠. 왜? 고스트? 아, 네. 열심히, 네. 스터디. 그러니까 이렇게 끼우면 안 돼. 좀 이렇게 너무 안에까지 여기까지 끼우지 말고 그냥 여기 정도 끼워. 이렇게 끼워. 이게 딱 빨리 될 때 이게 빨리 이렇게 딱 올라가. 대박. 너무 여기 끼우면 안 돼. 대박. 그렇지. 오빠. 잠깐만. 여러분. 일본어. 오케이. 皆さんはわかりましたか? 배터리 없네. 가방 좀. 오빠 가방 좀. 배터리? 진짜 대박. 잘하지. 짱. 오빠, 아버지, 아빠, 나쁜 남자. 나의 뭐라고? 선생님. 진짜 대박. 두두두두두두두. 처음이야. 두근두근. 알았어, 나츠키. 나츠키. 진짜 오빠 가르쳐주세요. 많이 연습해야 돼. 쉬운 게 아니야. It's no easy. No easy? no easy. 가르쳐주세요. Hard. No easy? 딱 이렇게 있잖아. 딱 할 때 왜? 딱 이렇게. 어떻게? 어떤? 오빠. 응? 스터디? 나도 스터디. 오케이. 그렇지. 한 번 더 보여줄까? 한 번만? 네. 한 번만 더? 그러면 알았어? 오빠한테 뽀뽀해주면 한 번 더 보여줄게. 그럼 됐어. 응. 됐어. 여기. 너무 힘들어. 이렇게? 제발요. 왜? 로셀님이 333개. 왜? 가위바위보. 왜? 가위. 먹고 싶어? 응? 먹고 싶다. 먹고 해. 네. 뭐야? 가위바위보. 아메리칸 가위바위보? 뭔 개소리야. 이번에 여기 해줘. 네. 여기. 없어. 고마워. 네, 응?
아, 나 베리베리 나이트 열심히. 여러분 가르쳐주세요. 슬프다. 뚠뚠뚠 누구? 그럼 밀어붙여야지 그럼. 아, 뚠뚠뚠 고마워요. 열심히 해야 돼. 아, 알았다. 열심히 연습해야 돼. 알았다. 진짜 소. 싫어? 아, 이거 싫어? 네, 파 아니요. 싫어? 아니야. 빼. 아, 다들 어서 와요. 오신 분들 추천 한 번씩만 부탁드립니다. 아. 만약에 뽀뽀 딱 하면 오빠 가르쳐 줄게. 보이게. 여러분 알았어? 아, 모르지. 여러분 바보야. 만약에 딱 뽀뽀하잖아. 오빠가 1시간 안에 너 할 수 있게 해줄게. 1 hour. 배울 수 있어. 아, 진짜? 응. 아, 1 hour. 먹어 열심히. 응? 먹어 열심히. 그러거든. 1 hour. 충분히. 아, 잠깐만. 진짜 소. 오빠 먹어. 빨리 먹어. 난 배불러. 오빠. 난 배불러. 난 됐어. 배불러. 돼지고기. 이거 다 안 먹어도 돼. 괜찮아. 배불러. 닭고기 사람. 아, 마음이 있어요. 다스트 안 돼요. 더스트 안 해. 서비스. 먹어. 배불러. 야, 다 안 먹어도 돼. 남겨도 돼. 괜찮아. 그러니까 억지로 먹으면 몸에 안 좋아. 소. 두두두두두두두. 여러분 안녕하세요. 1, 2, 3. 어떡해? 왜? 바로 가르쳐 줄게. 방송. 네. 바로 가르쳐 줄게. 오케이, 방송. 내 거요. 뭐지? 악트? 뜬. 알았어. 몬스터야, 몬스터. 그러니까 오케이, 가르쳐주세요. 네. 알았어. 안 됐는데. 그래. 어떡해? 립스잖아. 립 아니었어.
막고 있잖아. 파리. 빨리 해. 똑바로 해, 똑바로. 이거 없이. 파리. 다보이. 오케이. 파리. 오케이. 시작. 선생님. 자, 잘 봐. 오케이. 여러분. 이게 확 할 때 이거 확 올라가기만 해야 돼. 네. 확 할 때. 네. 빨리 해야 돼, 빨리. 잘 빨리? 봐, 네. 잘 봐. 확 했을 때 이게 팍! 이렇게 탁! 이렇게 돼야 돼. 오! 그러니까 이게 딱 이렇게 됐을 때 딱 이렇게 하잖아. 얘가 확 올라간단 말이야. 이게 올라가서 내려올 때 오케이. 이걸 딱 끼고 내려온단 말이야. 내가 스타트, 오빠가 시작. 오케이? 오케이. 잠깐만. 오케이. 시작. 잘 봐. 시작. 오케이. 시작 말해. 잠깐. 아, 시동 걸고 있을게. I'm ready. 네가 시작하면 딱 할게. 시작. 뭐야? 몰라요. 오케이. 몰라요. 잠깐만. 왜? 왜? 내가 퍼포잖아. 오빠 가르쳐주세요. 아빠 파리 시간이 없어. 가르쳐주세요. 그러면 뽀뽀 제대로 해. 간 너무 약해. 아, 약해. 여러분 가르쳐주세요. 이러고노. 나 저기 이거 게임을 위한 거니까 괜찮아. 그냥 게임이야. 그냥 너는 그냥 형 동생. 그냥 게임을 위한 거. 괜찮아. 키스 하고 싶어. 키스하고 싶다고? 그래. 파리. 좋아? 응? 립스 좋아? 처음이야. 아니 별로. 슬프다. 처음이야. 여러분들 가르쳐 줍니까? 가르쳐 줘요. 가르쳐 주세요. 파리. 가르쳐 줘 말아. 가르쳐 줘 말아. 너? 가르쳐 주면 안 돼. 네 뽀뽀가 약했대. 가르쳐 주면 안 돼. 잠깐만. 봐봐. 다 노 잠깐만. 하잖아. 알프스. 봐봐. 모든 사람들이 노 하잖아. 천천히 립스 봐봐. 좋아? 다 노. 천천히 좋아? 그럼. 오케이. 응? 아니야, 됐어. 이제 필요 없어. 진짜 두근두근. 어떡하지? 오케이, 내가 비디오, 마지막 비디오 스타트. 오늘 손가락 너무 힘들다. 아파. 너무 아프다. 진짜? 하루에 3번까지 하면 안 돼. 오. 다시 해봐. 방금 그렇게 하면. 다시 해봐. 안 돼. 내가 스터디? 씨. 티슈. 아무 일 없어? 잠깐, 설마 이것도 모르는 건 아니겠지? 나직해. 이건 알아?
뭐야? 손가락 떨어지는 거. 뭐야? 그러니까 엄지 손가락 있잖아. 네. 엄지 손가락 이걸 딱 잡는 거야. 이렇게 딱 잡아가지고. 아 이건 알아. 아니야. 이거. 베이비 아니야. 이건 안 해. 나 이것도 모를 줄 알았어. 잠깐만, 팔이 보고. 개웃기나. 여러분, 베이비 아니야. 오빠 베이비 아니야. 알았어. 우리 진호님이 또 100개 감사합니다. 이렇게 재밌는데 이런 거 한 개 터져줘야지. 진호님 100개 감사드리고. 카사디나노님 또 10개 감사합니다. 고맙습니다. 무서워. 먹지 마. 무서우면. 서비스. 괜찮아. 다 안 먹어도 돼. 네. 태영잉님 또 10개. 카사디나노님 또 10개 감사합니다. 고맙습니다. 오늘 기회예요? 오케이. 잠깐만. 오. 못 봐. 괜찮아. 오케이. 오늘 힘들었어. 나 이렇게도 할 수 있어. 반지 줘봐. 그러니까 오늘은 컨디션이 안 좋아. 오늘은 컨디션이 안 좋은데 컨디션 좋은 날에는 여기서부터 이렇게까지 할 수 진짜? 있어. 오케이. 잠깐만. 지금은 안 돼. 지금 컨디션이 안 좋아. 지금은 안 돼. 할 때 이게 딱 올라갈 때 이거 딱 넣어야 돼. 이렇게 딱. 왜? 딱 하잖아. 딱 튕길 때 이게 반지가 딱 나갔을 때 내려올 때 이걸로 딱 끼고 내려와야 돼. 진짜? 딱 이렇게. 내가 아스 없어. 아스 로켓. 빨리 봐야 돼. 눈으로 빨리 봐야 돼. 눈으로 딱 보고 있어야 오케이. 돼. 그렇지. 알았어. 살짝 바보 같은데. 바보? 내가 여기서부터 시작해야지. 이? 아니지. 여기서부터 시작해야지. 여기서부터 딱 올려야지. 또. 비보가 아니라 피부가 아니야? 바보인데 말해주시. 봐라, 사람들이 너한테 말해주지 말래. 너한테. 사람들이 너한테 가르쳐주지 말래. 왜? 싫어? 응? 싫어? 너의 키스가 너무 마음이 없었어. 진심이 없었어. 진심. 게임이야, 그냥. 게임이야. 게임 키스, 정말 키스. 키스요. 아니야. 틀리지. 코리아 게임 키스? 코리아. No, 코리아. 키스. 게임 키스, 정말 키스가 키스. 너 오빠 좋아해? 좋아. 아니야, 오빠 사랑해? 아니지. 그런데 왜 두근두근해? 키스. 키스. 두근두근. 왜? 두근두근 없어? 형 동생. 몬스타야. 브라더. 몬스타야. 브라더. 남자. 남자야. 브라더. 라비트. 여자. 라비트야. 싫어. 고기. 잘 먹겠습니다.
2시간 거기. 이거 알려주면 안 되겠는데, 이거. 안 알려줘. 아빠? 응? 안 돼? 안 보이죠? 야, 그리고 다 먹고 해. 냄새나. 아, 여러분. 일본 여자. 올 마츠키 아니에요? 일본 여자 진짜 예쁘다. 귀여워. 優しい 女の子 And intelligent. 네. Stupid. 바보. 일본 여자. 아, 여러분들 추천 한 번씩만 누르자. 아, 이거. 마셔. 여러분들 정확히 말할게요. 이거 얘 갈 때까지 우리 먹을 겁니다. 마셔. 오빠. 아, 마셔. 거기 5 가자. 배불러. 나 무슨 오빠 다이어트. 노 스트롱. 오빠 다이어트. 나도. 뭐야? 나도 다이어트야. 그러니까 이게 진짜 센스인 것 같아. 내가 항상 이렇게 밥을 많이 먹고 옆에 있는 게스트한테 나 다이어트 중이라 하면 항상 비웃었지. 나 다이어트 중이야 했는데 얘는 나도 다이어트야. 얘 똘끼 있다니까. 얘 똘끼 있다니까 얘. 다이어트야. 나도 다이어트. 아, 5 가자. 다이어트. 근데 진짜 안 먹어도 돼. 남기면 돼. 괜찮아. 그냥 고기가 좋아. 고기가 좋아? 그래 먹어. 그냥. 미안해요. 괜찮아. 새거 먹어. 납도 괜찮아. 새거 먹어. 아, 코리아 스타일? 새거 먹어. 코리아 스타일? 잠깐만, 꿈깨비님 또 100개 감사합니다. 꿈깨비님 또 100개 나이스. 꿈깨비님 100개 감사드립니다. 막밤이라고요? 아니야. 17일까지 있어. 우리 일주일 붙어 있어요. 뭔 막밤이야. 누가 막밤이래? 무조건 즐겨찾기 해놔. 고기 좋아. 고기 많이 먹어. 응? 오빠 테이크아웃 코멘트 있어. 테이크아웃 안 돼? 응? 테이크아웃. 테이크아웃? 테이크아웃 누가 먹을 거야? 넌 먹을 거야? 나 안 먹어. 태영이님 또 10개 감사합니다. 얘가 해물을 그리 좋아하지 않더라. 예. 어제 막 도톰에다가 다금바리까지 샀는데 얘 안 먹었어. 다이어트야. 다이어트야. 안 먹어도 돼, 진짜. 안 먹어도 돼. 아, 진짜 좋아해. 좋아서 먹는 거야? 알았어. 여러분들 좋아서 먹는다는데 왜 자꾸 그래?
台响起同窗的相识。 그러니까 우리 사람들이 우리 보고 케미가 좋대. 케미? 케미컬. 케미컬. 우리 둘이 좋대. 파트너. 비즈니스 파트너. 아니. S 비즈니스. 파트너. 어? 응? S 비즈니스. S 파트너. 비즈니스 파트너야. 꽁깨비님 이거 아시는구나. 몰라. 요즘 이 노래에 꽂혀 있음. 잘 먹었습니다. 아, 잘 먹었어? 아, 좋아. 굿. 사람이 없어. 새우. 오케이. 잘 먹었습니다. 잘 먹었습니다. 여러분 잘 먹었습니다. 잘 먹었습니다. 일본어로 어떻게 말해? 고치소사마でした. 어? 고치소사마でした. 고치소마시마시다. 왜? 같이. 네. 하나, 둘, 셋. 고치소마시마시다. 네, 시작. 고치소마시다. 왜 그래? 잘 먹었습니다. 고치소사마でした. 고치소사마데시다. 시작. 고치소사마데시다. 왜? 오빠 바보야. 그 바보야. 지금 누구한테 바보라 그래 지금? 진짜 바보야. 와, 고치소사마에서. 진짜. 다시 한번. 회장님 어서 오세요. 잘 먹었습니다.